రికార్డ్ అయింది. పూజ జంప్ జంప్. Jump up high, jump up high. Jump up high, jump up high. Ringer, ringer, just. జంప్ జంప్. పూజ జంప్. Jump అమ్మా బుజ్జి. సరే సరే జంప్ జంప్ చేయి. జంప్ చేయి. జంప్. పైకి లే. జంప్ చేయి. ఎగురు. సరిగా ఎగురు. ప్లీజ్ నీదే. ఎగురు పైకి లే సరిగా. ఎగురు. ఎగురులే పైకి. ఇటు చూడు. ఎగురు. ఎగురు. చాలిగా జంప్ చేయి.